인생에는 조용히 다가오는 인연이 있습니다. 봄비처럼 살며시 내리는 사랑이 있고 말없이 서로를 바라보는 마음도 있지요. 오늘 밤 연화리의 맑은 달빛 차례에서 우리는 한 남자와 한 여자의 이야기를 함께 들으려 합니다. 그들은 사랑하고 오해하고 그리고 다시 이해하게 되었지요. 지금부터 연희 인연, 사랑에서 이해로 이야기의 문을 천천히 열어볼까요? 은은한 달빛처럼 잔잔하고 따뜻한 이야기 속으로 함께 들어가 봅시다. 조선의 늦가을 달빛이 산 너머에서 흘러내리듯 고요히 마을을 비추고 있었습니다. 마을 이름은 연화리. 대나무 숲 사이로 은은한 안개가 피어오르고 멀리서 들려오는 개울물 소리와 귀뚜라미 울음이 밤을 채우고 있었지요. 이 평화로운 마을에 사람들 모두가 부러워하는 부부가 있었습니다. 남편 윤재와 아내 하연. 그들의 이름은 언제나 함께 불렸습니다. 하지만 오늘의 이야기는 그들이 부부가 되기 훨씬 전으로 거슬러 올라갑니다. 그해 여름, 장맛비가 며칠째 이어지고 있던 어느 날, 젊은 선비 윤재는 과거 시험을 보러 가는 길이었습니다. 비는 세차게 쏟아졌고 산길을 내려오던 그의 발치에 젖은 책 한 권이 툭 떨어져 있었습니다. 빗방울이 흙길을 두드리는 소리, 나뭇잎이 젖어 떨어지는 소리. 윤재는 허리를 굽혀 책을 주었습니다. 물기에 젖은 표지를 조심스레 펼치자 한 줄의 이름이 흐릿하게 보였습니다. 하연. 그 이름을 보는 순간 윤재의 마음속에는 이유 모를 떨림이 일었습니다. 마치 오래전 꿈속에서 들은 이름 같았지요. 이 책의 주인은 누구일까? 이런 날씨에 잃어버렸다니 혹시 다치진 않았을까? 그는 그렇게 중얼거리며 젖은 책을 품 안에 넣고 마을 어귀로 향했습니다. 해가 저물 무렵 비가 그치자 구름 사이로 달빛이 스며들었고 그 순간 그녀가 나타났습니다. 조용한 밤 공기, 물방울이 떨어지는 소리, 흰 저고리 차림의 여인이 부서진 우산을 들고 길가에 서 있었습니다. 머리카락은 빗물에 젖어 있었지만 눈빛은 마치 별빛처럼 반짝였지요. 혹시 이 책이 당신의 것입니까? 여인은 놀란 듯 눈을 크게 떠더니 조심스레 책을 받으며 미소를 지었습니다. 그 미소는 빗속에서도 따뜻했고 윤재의 마음속에 작은 불빛 하나가 켜진 듯 했습니다. 그날 밤 두 사람의 운명은 조용히 그러나 확실하게 엮이기 시작했습니다. 그날 이후 윤재와 하연은 우연처럼 자주 마주치기 시작했습니다. 때로는 우물가에서, 때로는 강가의 다리 위에서 서로의 그림자가 살짝 겹쳐질 만큼 가까이 서 있곤 했습니다. 연화리의 봄은 언제나 느리게 찾아옵니다. 눈이 녹고 매화가 피고 벚꽃잎이 흩날릴 즈음이면 두 사람의 시선은 자주 엇갈리다 마주쳤습니다. 다현 씨, 올해 강물이 유난히 맑네요. 네, 윤재님. 강물에 비친 하늘이 예뻐서 그런가 봐요. 짧은 대화였지만 하연의 말 한마디에 윤재의 가슴은 이상하게 따뜻해졌습니다. 그녀가 미소 지를 때마다 그의 세상은 조금 더 밝아졌지요. 시간이 흐르며 두 사람은 서로에게 조금씩 마음을 내어주었습니다. 밤이면 하연은 창가에서 책을 읽다가 문득 그가 건넨 말 한마디를 떠올렸습니다. 강물처럼 우리 마음도 흐르고 있겠죠? 그 말이 하연의 머릿속을 맴돌았습니다. 그녀는 자신도 모르게 창문을 열고 하늘을 바라보았습니다. 달빛이 지붕 위로 번져 있었고 멀리서 들려오는 개울물 소리에 가슴이 잔잔히 물들었습니다. 그때 하연은 처음으로 깨달았습니다. 이 감정이 단순한 호기심이 아니라 사랑이라는 것을요.
하연 씨, 언젠가 시간이 허락된다면 그대 곁에서 오래 머물고 싶소. 그 말은 바람처럼 짧았지만 그 울림은 오래도록 하연의 마음속에 남았습니다. 그날 밤 달은 유난히 밝았고 두 사람의 인연은 사랑으로 번져가기 시작했습니다. 계절이 몇 번 바뀌고 윤재와 하연은 마침내 연화리 사람들의 축복 속에서 혼례를 올렸습니다. 붉은 비단장막 아래 그들의 눈빛은 수줍지만 단단했습니다. 결혼 후 두 사람은 마을 끝 작은 개울 옆의 한옥에서 살았습니다. 새벽이면 하연은 먼저 일어나 따뜻한 차를 끓이고 남편의 도포를 정성껏 다려주었습니다. 윤재는 그런 아내에게 고마움을 전하고 싶었지요. 하연, 오늘 장터에 들를 일이 있어. 혹시 그대가 좋아하는 연꽃 비단이 있으면 사오겠어. 정말요? 그런 건 비싸요. 그냥 당신이 무사히 돌아오면 그걸로 충분해요. 하연의 웃음소리에 윤재는 조용히 미소 지었습니다. 그들의 일상은 소박했지만 달빛처럼 잔잔하고 따뜻했습니다. 밤이면 둘은 나란히 마루에 앉아 별빛과 달빛이 어우러진 하늘을 바라보곤 했습니다. 그날 밤도 마찬가지였죠. 하연, 우리 이렇게 평생 함께 할 수 있을까? 그럼요, 윤재. 달이 매일 하늘에 오르듯 우리 마음도 늘 서로를 비추겠죠. 그 말에 윤재는 아무 말 없이 하연의 손을 조용히 잡았습니다. 그들의 그림자는 달빛 아래서 하나로 겹쳐졌습니다. 그 순간만큼은 세상의 모든 것이 완전해 보였지요. 하지만 그들은 몰랐습니다. 세월의 바람이 불어오면 이 평온한 사랑에도 작은 균열이 생길 수 있다는 것을요. 그 밤 달빛은 유난히 밝았고 두 사람의 마음속에는 영원한 약속이 새겨졌습니다. 그러나 그 약속이 곧 시험대 위에 오르게 되리라는 걸 아직은 아무도 몰랐습니다. 시간은 흘러 결혼한 지 3년이 지났습니다. 연하리의 계절은 여전히 고요했지만 윤재와 하연의 마음속에는 서서히 보이지 않는 그늘이 드리워지고 있었습니다. 윤재는 관청에 서기로 일하게 되었습니다. 아침마다 일찍 떠나고 밤늦게야 돌아왔지요. 하연은 그런 남편을 기다리며 매일 등불을 켜두었습니다. 하지만 하루, 이틀, 그리고 한 달이 지나면서 그 등불의 불빛도 점점 약해졌습니다. 오늘도 늦으시네. 식기 전에 오시겠지. 하연은 조용히 밥상을 내리고 식을 찻잔을 바라보며 혼잣말을 했습니다. 윤재는 일을 마치고 지쳐 돌아왔지만 하연의 얼굴을 볼 때마다 왠지 모르게 말이 줄어들었습니다. 미안하오. 오늘도 관청에 일이 많아서. 괜찮아요. 늘 그런걸요. 짧은 대화 후 두 사람 사이에는 길고 무거운 침묵이 내려앉았습니다. 창밖에서는 비가 내리기 시작했고 달빛은 구름 뒤로 숨어버렸습니다. 그날 밤 하연은 처음으로 느꼈습니다. 함께 있어도 외로울 수 있다는 것을요. 며칠 뒤 마을 사람들의 입에 오르내리는 소문이 돌기 시작했습니다. 윤재가 관청에서 함께 일하는 여인과 자주 이야기를 나눈다는 얘기였습니다. 그 말은 바람처럼 빠르게 하연의 귀에 들어왔습니다. 그녀는 믿지 않으려 했지만 밤마다 혼자 남은 집 안의 정막이 그 말을 더 크게 만들었습니다. 설마 그럴 리가 없어요. 윤재님은 그런 분이 아니에요. 하지만 다음 날 하연은 장터에서 우연히 그 여인을 보게 되었습니다. 그 여인은 웃으며 윤재에게 인사했고 윤재도 피하지 못하고 짧게 고개를 끄덕였지요. 그 장면을 본 하연의 가슴은 서늘하게 얼어붙었습니다. 그 미소, 나에게는 잊힌 지 오래인 걸까. 그날 밤 집으로 돌아온 윤재는 평소처럼 문을 열었지만 방 안에는 등불 하나만이 깜빡이고 있었습니다. 하연, 나 왔어. 대답은 없었습니다.
대신 차가운 침묵이 흘렀습니다. 윤재는 무겁게 한숨을 내쉬었습니다. 그 순간 그들의 사랑은 말 한마디 없이 벽을 사이에 두게 되었습니다. 며칠째 두 사람은 거의 말을 하지 않았습니다. 같은 지붕 아래 있지만 서로의 마음은 점점 멀어지고 있었지요. 윤재는 마음속 깊은 곳에서 하연의 시선을 느꼈지만 그 눈빛이 예전과 달라졌다는 걸 알고 있었습니다. 하연, 혹시 무슨 일이 있어? 아니요, 아무 일도요. 그 짧은 대답 뒤에 그녀의 눈에는 눈물이 맺혀 있었습니다. 하지만 윤재는 그것을 보지 못했습니다. 그저 창밖에 비 내리는 소리에 귀를 기울였지요. 이제 두 사람의 마음은 서로 다른 방향으로 흐르는 두 개의 강처럼 멀어지고 있었습니다. 그러나 그 강 밑에는 여전히 사랑의 물결이 흐르고 있었습니다. 그 사실을 그들은 아직 깨닫지 못하고 있었지요. 며칠째 비가 내리고 있었습니다. 연화리의 골목길은 젖은 낙엽으로 덮였고 산 안개는 마을을 감싸듯 흘러내렸습니다. 하연은 홀로 마루 끝에 앉아 있었습니다. 손끝으로 창호지에 떨어지는 빗방울의 그림자를 따라가며 지나간 날들을 떠올렸습니다. 처음 만난 그날, 비 오는 길에서 윤재가 건네던 젖은 책, 그리고 그가 보여준 따뜻한 눈빛. 그 모든 기억이 빗소리와 함께 마음속에서 피어올랐습니다. 그때 당신은 내 이름을 그렇게 조심스럽게 불렀죠. 그녀는 목소리는 작고 부드러웠습니다. 마치 빗소리에 녹아 사라질 듯 했지요. 하지만 그 속에는 여전히 사랑이 담겨 있었습니다. 하연은 고개를 들어 하늘을 바라보았습니다. 회색 구름 사이로 흐릿하게 달빛이 비치고 있었습니다. 그녀의 눈동자에도 그 빛이 살짝 흔들렸습니다. 그 순간 마음속 어딘가에서 그리움이란 단어가 조용히 피어났습니다. 며칠 뒤 흐린 새벽의 공기 속에서 하연은 다락방을 정리하고 있었습니다. 그녀의 손끝이 낡은 나무 상자에 닿았습니다. 뚜껑을 열자 먼지와 함께 오래된 종이 향이 있으며 나왔습니다. 그 안에는 누렇게 바랜 종이 묶음과 흰 천으로 조심스레 감싸인 편지 한 장이 들어있었지요. 봉투에는 또박또박한 글씨로 하연에게라고 적혀 있었습니다. 하연은 숨을 고르고 두 손으로 봉투를 열었습니다. 종이가 살짝 바스락거렸고 그 소리는 마치 오래전 기억이 깨어나는 소리 같았습니다. 편지 안에는 낯익은 글씨가 적혀 있었습니다. 윤재가 결혼 초에 써두고 끝내 건네지 못했던 그 편지였던 겁니다. 이 글씨, 윤재님의 손길이네요. 그녀는 조심스럽게 편지를 펼쳤습니다. 글씨는 조금 번져 있었지만 그 안에는 분명한 따뜻함이 담겨 있었습니다. 하연, 그대가 웃을 때 나는 세상의 모든 빛을 본다오. 혹여 내가 말이 적어도 그건 마음이 가벼워서가 아니라 그대 앞에서 모든 말이 다 작아지기 때문이오. 하연의 눈동자가 흔들렸습니다. 글자 하나하나가 가슴을 두드렸습니다. 그녀는 천천히 숨을 내쉬며 그가 얼마나 많은 마음을 숨겨왔는지 깨닫기 시작했습니다. 눈가에 맺힌 눈물이 조용히 종이 위로 떨어졌습니다. 그 잉크가 번지는 모습이 마치 오랫동안 닫혀있던 마음이 녹아내리는 듯했지요. 그녀는 두 손으로 편지를 가슴에 꼭 안았습니다. 그리고 아주 작게, 그러나 진심을 담아 속삭였습니다. 윤재님, 이제야 당신의 마음을 알아요. 그 조용한 눈빛 속에 이 모든 사랑이 숨어 있었네요.
그녀는 눈을 감고 오랜만에 미소 지었습니다. 밖에서는 여전히 빗소리가 들렸지만 그 소리는 더 이상 외롭지 않았습니다. 그녀의 마음속에서도 조용한 비가 내리고 있었습니다. 그 비는 슬픔이 아니라 오해를 씻어내는 따뜻한 비였습니다. 그날 밤 비는 여전히 내리고 있었습니다. 하연은 등을 기대고 앉아 손에 쥔 편지를 바라보았습니다. 그 편지는 이제 단순한 종이가 아니라 서로의 마음을 다시 잇는 다리처럼 느껴졌습니다. 그 시각 윤재는 관청에서 돌아오는 길이었습니다. 그는 하늘을 올려다보며 중얼거렸습니다. 하연, 오늘따라 이상하게 그대가 나를 부르는 듯한 기분이요. 윤재는 비를 맞으며 천천히 걸었습니다. 등불빛이 희미하게 비추는 길 위로 그의 발자국이 물결처럼 번졌습니다. 집에 다다랐을 때 문틈 사이로 등불에 희미한 빛이 새어나왔습니다. 그 안에서 하연은 여전히 깨어 있었습니다. 하연, 나요, 들어가도 되겠소? 들어오세요, 윤재님. 윤재가 문을 열자 하연은 조용히 일어나 그에게 편지를 내밀었습니다. 그의 눈이 그 글씨를 따라가며 오랫동안 말이 없었습니다. 잠시 후 그는 하연의 어깨에 손을 얹고 낮게 속삭였습니다. 하연, 그대가 내 전부요. 늦었지만 다시 시작하겠소. 그 말에 하연은 눈을 감았습니다. 두 사람의 어깨 위로 마지막 빗방울이 떨어졌습니다. 그리고 창문 너머로 맑은 달빛이 스며들었습니다. 그 순간 하연은 느꼈습니다. 이제 그들의 사랑은 다시 흐르기 시작했다고. 조용히, 그리고 영원히. 비가 멈춘 다음 날, 연하리의 하늘은 오랜만에 맑게 개웠습니다. 밤새 내린 비 덕분에 마을의 돌길은 반짝였고 나뭇잎마다 작은 물방울이 햇살에 반사되어 빛났습니다. 윤재와 하연은 나란히 서 있었습니다. 오랜 침묵 끝에 다시 마주한 두 사람의 눈빛 속에는 말보다 더 깊은 온기가 담겨 있었습니다. 그동안 많은 말을 삼켰소. 미안하오. 그대의 마음을 다 이해하지 못한 채 내일만 바라봤던 나를 용서하오. 아니에요, 윤재님. 저도 당신의 마음을 듣기보다 제 외로움에만 귀를 기울였어요. 우리 둘 다 조금은 멀리 돌아왔네요. 둘은 천천히 산책로를 걸었습니다. 바람이 부드럽게 불고 머리 위로 구름이 천천히 흘러갔습니다. 멀리서 들려오는 새소리 사이로 하연의 웃음이 살짝 섞였습니다. 그 소리는 윤재의 마음에 오랜만에 따뜻한 햇살처럼 스며들었습니다. 밤이 찾아오자 연하리의 하늘엔 둥근 달이 다시 떠올랐습니다. 그 달빛은 그들의 집 마루와 강가를 은빛으로 물들였습니다. 하연은 작은 등불을 들고 마당으로 나섰습니다. 윤재도 뒤따라 나와 그녀 옆에 조용히 앉았습니다. 이제야 알겠어. 사랑이란 단지 함께 있는 게 아니라 서로를 이해하려는 마음이라는 걸. 맞아요. 당신이 나를 이해하려 노력할 때 나도 당신을 더 깊이 사랑하게 되었어요. 그 순간 부드러운 바람이 불어 두 사람의 머리카락을 살짝 흔들었습니다. 등불의 불빛이 달빛과 섞이며 마당에 작은 그림자를 만들었습니다. 하연은 조용히 손을 내밀었습니다. 윤재는 그 손을 잡으며 미소 지었습니다. 하연, 이제 우리 말로 다 하지 않아도 알 수 있겠지요? 네, 윤재님. 이제는 마음이 대답해 주니까요.
그들의 손이 포개진 자리 위로 달빛이 고요히 내려앉았습니다. 시간이 멈춘 듯 모든 게 잔잔하고 평화로웠습니다. 그날 밤 연화리의 하늘은 유난히 맑았습니다. 달은 마치 그들의 화해를 축복하듯 더욱 밝게 빛났지요. 하연은 하늘을 올려다보며 조용히 속삭였습니다. 달님, 감사합니다. 이 마음이 다시 따뜻해졌어요. 유연아, 우리의 인연은 이 연아리의 달빛처럼 언제나 변함없이 우리를 비출 거요. 윤재의 말에 하연은 눈을 감았습니다. 그녀의 머리가 그의 어깨에 살짝 기댔습니다. 그들의 숨소리가 나란히 섞여 마치 달빛의 리듬처럼 고요하게 울렸습니다. 이제 두 사람은 더 이상 말하지 않았습니다. 대신 서로의 온기를 느끼며 세상이 잠들듯 고요한 시간 속으로 천천히 스며들었습니다. 그리고 달빛은 그들의 사랑을 감싸 안으며 밤하늘 위로 부드럽게 흘러갔습니다. 잘 자요. 윤재님. 잘 자요, 하연. 귀뚜라미 소리가 밤을 채웠고 은은한 달빛 아래 그들의 이야기는 조용히 마무리되었습니다. 그리하여 사람은 이해가 되었고 이해는 평화가 되었습니다. 오늘 밤 이 이야기를 들은 모든 이들에게도 달빛 같은 평온이 함께하길 바랍니다. 잘 자요. 좋은 꿈 꾸세요. 사랑이란 끝없는 약속이 아니라 매일의 이해와 기다림이라는 걸 그들은 알게 되었죠. 긴 침묵과 오해를 지나 윤재와 하연은 깨달았습니다. 서로의 마음을 듣는 순간 모든 거리가 사라진다는 걸요. 달빛이 비추는 연화리의 밤, 두 사람의 눈빛엔 이제 평화와 사랑이 머물고 있습니다. 그들의 이야기가 끝나는 이 밤, 당신의 마음에도 조용한 달빛이 스며들길 바랍니다. 오늘 이야기를 들어주셔서 감사합니다. 이제 눈을 감고 달빛 같은 꿈을 꾸세요. 잘 자요. 좋은 꿈 꾸세요.